Hey there. Subscribe to my channel. And also press បាទអញ្ញាតគ្រប់សួរប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីបាទសូមស្វាគមន៍មកកាន់ Channel ProKX អភិសាញ់ទៅហើយបាទសំឡេងនៅអត្ថបទដ៏ស្រង់ខ្លីៗចំនួន2មកជម្រាបជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ដែលអត្ថបទទី1ទូលុយមានយន្តស័ក្តិសិទ្ធឆេះកាស៊ីណូតែគ្មានឆេះលុយសូម្បីតែបន្តិចបាទប្រិយមិត្តបានទស្សនាក្នុងរូបថតហើយឃើញថាទូដែកជាច្រើនត្រូវបានរកឃើញករណីឆេះកាស៊ីណូនៅឯប៉ោយប៉ែតឃើញថាលុយទាំងបាច់បាទនៅល្អអត់ឆេះនោះទេបាទគួរឲ្យឆ្ងល់ចសើរមែនតើបន្តទៀតយើងមកតាមដានលំអិតបន្ថែមអត្ថបទទី2រំជួលចិត្តក្មេងប្រុសអាយុ7ឆ្នាំត្រូវរ៉ាប់រងមើលថែរបួសបងស្រីក្រោយឪពុកបោះបង់ចោលបាទប្រិយមិត្តបានទស្សនាក្នុងរូបថតហើយឃើញថាក្មួយប្រុសម្នាក់បាទមើលថែបងស្រីណាមើលហើយមានអារម្មណ៍ថារំជួលចិត្តដែលប្អូនប្រុសបាទទៅតែនៅក្មេងចេះគិតគូរបងស្រីបែបនេះចឹងប្រិមិត្តយើងមកតាមដានលំអិតនៅអត្ថបទទាំងពីរនេះដូចតទៅទូលុយមានយន្តស័ក្តិសិទ្ធឆេះកាស៊ីណូតែគ្មានឆេះលុយសូម្បីបន្តិចប៉ោយប៉ែតអគិសនីឆាបឆេះកាស៊ីណូ Grand Diamond នៅច្រកអន្តរជាតិប៉ោយប៉ែតក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យកាលពីថ្ងៃទី28ខែធ្នូឆ្នាំ2022វានៅតែជាព្រឹត្តិការណ៍ដក់ជាប់អារម្មណ៍ហាជននៃរឿងសោតនាដកម្មនៃរឿងនឹកស្មានមិនដល់នេះបានឆក់យកជីវិតមនុស្សជាច្រើនអ្នកជាក់ស្ដែងការពីពេលថ្មីៗនេះអ្នកលេងបណ្ដាញសង្គមបានធ្វើការបង្ហោះចែករំលែកទៅនឹងរូបភាពជាច្រើនសន្លឹកទៅនឹងទូដែកដាក់លុយច្រើនកេះធំៗមានចំនួនដល់ទៅ7កាត្រូវបានយកចេញពីកាស៊ីណូដែលភ្លើងបានឆេះកាលពីប្រហែលថ្ងៃមុនអ្វីដែលចាប់អារម្មណ៍នឹកស្មានមិនដល់នោះតែមានការឆែកខ្មៅដោយសារតែភ្លើងតែបើនិយាយពីខាងក្នុងវិញលុយនៅតែល្អចាស់គ្មានឆេះអីសូម្បីតែបន្តិចដែលមិនគួរឲ្យជឿយ៉ាងណាមិញមានបុគ្គលមួយចំនួនបានលើកឡើងផងដែរថាទូលុយត្រូវបានគេចោះយន់ស័ក្តិសិទ្ធិការពារតែម្ដងហេតុដូច្នេះវាមិនសង្ស័យដែលថារក្សារបស់ខាងក្នុងនៅតែល្អបែបនេះបាទប្រិមិត្តនេះគឺតកតងនឹងករណីទូដែកបាននៅឯកាស៊ីណូប៉ោយប៉ែតបាទជាច្រើនទូដែកបាទឃើញថាឆេះតែទូដែកប៉ុន្តែលុយគឺនៅបាទល្អចេះបាទគួរឲ្យបាទអបអរសាទរដែលលុយអត់ឆេះណាបាទលុយច្រើនមែនតើអគុណប្រិមិត្តសូមបញ្ចប់នៅអត្ថបទនេះហើយយើងមកតាមដាននៅអត្ថបទមួយទៀតរំជួលចិត្តក្មេងប្រុសអាយុ7ឆ្នាំត្រូវរ៉ាប់រងមើលថែរបួសបងស្រីក្រោយឪពុកបោះបង់ចោលមេស្រីឈ្មោះថាវូវៃជនជាតិចិនអាយុ11ឆ្នាំបានរងរបួសធ្ងន់ខណៈលេងជាមួយនឹងប្អូនប្រុសរំពេចនោះនាងបានធ្លាក់ពីលើគ្រែបុកក្បាលជាមួយនឹងកំរាលឥដ្ឋក្បាលរបស់នាងត្រូវរងរបួសយ៉ាងខ្លាំងរហូតដល់ប៉ះពាល់ដល់ខួរក្បាលវិនជីងជាប្អូនប្រុសទើបមានអាយុ7ឆ្នាំបានប្រាប់ថាបងស្រីខ្លួនមានការឈឺចាប់ព្រមទាំងមិនអាចធ្វើចលនាបន្ទាប់ពីជួបហេតុការខាងលើដោយសារតែរងរបួសធ្ងន់កុមារីវ័យហុយត្រូវសម្រាប់ព្យាបាលនៅមន្ទីរពេទ្យព្រោះស្ថានភាពរបួសអាចស្ថិតនៅក្នុងភាពគ្រោះថ្នាក់ខ្លាំងនាងមានសភាពញាក់ញ័រហើយវាពិតជាមានការឈឺចាប់ពិបាកទ្រាំមែនទែនសម្រាប់ក្មេងស្រីក្រោយពេលឃើញបងស្រីមានសភាពដូចនេះកុមារាវ័យជីងជាប្អូនប្រុសបង្កើតក៏បានអោនមុខចុះក្រោមមុនពេលជូតទឹកភ្នែកឲ្យបងស្រីទៅមន្ទីរពេទ្យវ័យជីងបានខ្សឹបដាក់ត្រចៀកនាងថាពុកម៉ែមិនខ្វល់ពីពួកយើងទេតែប្អូននឹងមើលថែបងស្រីបងនឹងមិនអីទេណាប្រសិនបើបងបានធូរស្រាលបន្តិចខ្ញុំនឹងទិញស្ករគ្រាប់ឲ្យបងបន្ទាប់មកវ័យជីងបានថើបថ្ពាល់របស់បងស្រីទាំងទឹកមុខស្លេកស្លាំងអ្វីបើប្អូនប្រុសនៅតូចតែរੂគេនៅតែប្រឹងយកបងស្រីដាក់លើរទេះរុញបងស្រីទៅមុខរកពេទ្យវាពិតជាគួរឲ្យអាណិតនិងរំភើបចិត្តណាស់មើលទៅក្មេងៗចេះមើលថែគ្នាព្រោះមិនមានឪពុកម្ដាយនៅក្បែរទាំងវ័យក្មេងឪពុករបស់គេទាំងពីរនាក់សប្ថ្ងៃកំពុងធ្វើការនៅភូមិខាងត្បូងប្រទេសចិនដោយមិនបានវិលត្រឡប់មកផ្ទះវិញអស់រយៈពេលជាច្រើនឆ្នាំមកហើយកុមារីទាំងពីរនាក់រស់នៅជាមួយសាច់ញាតិនិងទទួលបានប្រាក់ឧបត្ថម្ភប្រចាំខែពីរដ្ឋចិនតិចតួចប៉ុណ្ណោះឯក្មេងៗក៏មិនមានលេខទូរស័ព្ទសម្រាប់តាក់ទងទៅកាន់ឪពុកម្ដាយពួកគេដែរហើយរឿងរ៉ាវតែឈឺចាប់ជាងនេះទៀតម្ដាយរបស់គេទាំងពីរនាក់បានចាកចេញពីផ្ទះទុកពីអ្នកបងប្អូន
รู้นึกว่าเพียบเกาะได้จับตั้งปีรอดจันปีเตะปุ๊กเก๋ปุ่มทลอบหรือดำเนินทางมาได้รู้นึกอนาคตปุ๊กเก๋มันโดนนังบองโอนดอตีได้ตายตายต่อตายคะแนนเตะปุ๊กเก๋สลังใจมือไทยคะแนนออกหลังหน้าไว้จริงเติบตายเมื่ออายุประมาณปีน้ำปนตายมือเติบโดยจีเมียนสะเพียบจ่าตุ้งพร้อมแตงโยดังจานทันก็ตายตายจุยลวงโลมนังดอกกำลังจัดดอกบองใสเป็นเนียงยุ้มนักเคยปกไม้ดอกดองนักเป็นเมียนมนุษย์ทอมทอมได้เมียนบ่มนองกำเรียมกำแหงจังเฟอร์บาบองใสกุมาราไวจิงตายตายจันมุกกาเปี้ยบองใสเป็นมนุษย์อักระแตงดูระหดตัวดังทาปรากำลังบ้ายมันชนะเกก็ได้ดำใบบองปอนมันตรำตายเจ็บโอนเพราะทอมดานุเตตาเจวระบรากาเปี้ยบองใสกุมาริไวหอยตั้งเอาอย่าหาแต่ปอนเพราะหอบมนระหดมันทาสกอครับหรือนมจำในนุเตดาวจ่าแต่เรื่องราวแต่งในหายบ้านเจ็บปุ๊กเกตั้งปีเนะบองพอนเมียนจัดสลังคณีจีเรชื้อเจียงเอาไว้แต่งอ้อเงี้ยมกในเยอมปีรบบัววิ่งลูกวิจักมันดัดบานปราบท้าไว้หอยรบบ้านรงรบบัวดักรอให้กระเลียนขังสุดดั้มให้เตยทวีกาแหวกกัดบันตอนให้กบ้ารงรบบัวสร้าได้เมียนการมจูจัดทวีเอาเกย์อันดัดกลุ่มคณีสับรอจนจีจานบานเรย์องเกียทวีกาจวยดอกปุ๊กเกเจ้าสำนางล้อชีวิตระบอกไม่ใช่ฮะมันตอนอ้อในไลน์รุกทอดไว้จริงเจ้าจานจันลักเมื่อทายบองใส่ในมันตีเป็ดตัวบานกาจับรอมอย่างครั้งนักบานใจรุมเล็กไปเป็นอินเทอร์เน็ตพร้อมแตงเมียนเนี่ยช่วยอุปถัมภ์ดอกปุ๊กเก๋อย่างจราอื่นอกุนสำราบรุกทอดได้อาจเอาเนื้อเมียนตักพระกรุบกร้อนสำราบกาบเชียบบ้านให้เรื่องราวในกระไดสลังระบอกบองเป่าตั้งปีเนี้ยบ้านคลายเตจีกุมรูดล้อสำราบนุกรุบรูปุ๊กเกตั้งปีเนี้ยตรายเรียนรู้ในดาวคลุนเองตรายตรายอบงมาได้บะบองเจ้าวิปัจจัยชื่อจับนะทุกใบจะยังนาก็ดาวปุ๊กเกตั้งปีเนี้ยยกชนะเลือกอุปสรรคดาวซาแต่เพียบรังม้อมระบบปุ๊กเกกรุ๊ปนี้บานจูนโป้ดาวบองโอนตั้งปีเนี้ยเอาในตายสลายคณิระหดระหดดาวดังหามจงกรายบะปริมาณในเกิดแต่เติมหนึ่งรูปถอดดาวรุ่งจูจัดได้กุมาราไวจิ้งบานเมื่อไทยบองใส่ระบอกขลวนชมูทาไว้หอยเคยทานในตัวนุเตปันตายเมื่อตื้อบาจาตุ่มบาดังเขาดังตรึกู้เอาสงบตัวสายมันแตนอากันประมาทสำหรับการตามดานในอัตบัตคลายทั้งปีนี้จิตติเมตรัยบาทรงสวากุ้งโมกการชนะโปรเคเอชอฟิซอนอยู่ที่ไทยบาทสำเร็จในอัตบัตสร้างคลายคลายจำนวนปีหมกจำเรียบจูนดาวประมาทแนสดับได้อัตบัติมุยโจรวมเตรียมอพองนันเองเกาจันอิมุลตำราบานคนเพราะดาวจุกจีให้บอกมอดกูเอาขนานขลังหน้าว่าแบบปริบัติบานตุสนาขนองรุกทอดหายนันเองจันเกาอิมุลได้เกสกอธาเชปิธิกอดอัลบัชมูประจำสถานีตัวตุหงเมฆกลองบกกันทากราวปีบานบัดมุกมุริยะบาตามปัดคือนันเองกบงตายปูปูสมราโกนไอ้เรนนี่บานสำราดเอาโจกใจหายสกปรกล้อแต่มาได้แต่งก้นบาดในเตี้ยยังมาตามดานลมอัดบันเทมอัดวัดทีปีบังหันมกุลใส่รบมาในออกยากระมิ้งไว้ตื้อใต้ดอกประมุขน้ำบนใต้เมนุสมรสราสะอาดคลังมันจางโลกจมเตี้ยวใส่ตัวจมนานได้เชื่อในมาได้หนูลอยว้าวบาดไปบัดบานตุสนาขนองทอดหายถ้าเป็นการจับอารมณ์คลั่งตื่นเลยคนใส่รบในออกยาเกิดมิงคนใส่เป็นวัยเติบแต่ตับประมุ่ยชนามโนเต้ปนตายสำหรับวิ่งเคืองขาปัดขี้สะอาดกูเอาแต่ตีมาจังไฟบัดเยิ้งมาตามดานลุมอัดในอัตบัดตั้งปีนี้โดยต่อเติ้งจะรวมเตรียมอพองแนนเองแก้วจันทิมูลมราคนเปล่าดาวจุกจี้ให้หมกมอดกูเอาขนานคลั่งหน้าที่บำเพ็ญปิธีการณีโดยชนะองค์เจ้าจันทิมูลบานสำราโกนใสได้ชี้ติยติปีหายในทั้งไงที่มาพีไทยธนุชนามปีป้อนมาพีปีวันต่อปีรงจำอริยะปีเชิงประบุญขายอย่างอันเตสานุติยติปีรบปิธีการณีเจ้าจันทิมูลหนึ่งเม่นชมูอย่างปีรู้มุทาศิลาจันเจสดานึ่งเม่นหมกหมอดชุดกูเอาสละลันขลังหน้ากรุษารบปิธีการณีขังเลือบ้านเดียบจอมสวากุมกุลติปีรบบอนเนียงประกอบดอยกระไดสลังนั่งเพียบเกาะดาวบมพอดกระปีสังเกตบองโอนขนมลูกกมีนบันตาเนศศิลปะก่อจิตจรานได้มีเพียบนัสนาหนังกรุษาดาราใส่รุกนี้
กบานอมคณีบังฮอสาจูรวมอบอสาโตดอนเนียงนั่งครูสาได้ตัวตัวบ้านสมาชิกทำไมนี่ก็คืนโอนเตปีกงใส่จบองสำลังสำลังเมื่อมกโอนเปล่าเติบแต่การขนองกระสายพเนจรแบบนี้เพื่อเอาหนักเนียงนิมลตุกจัดมันจอบเตะกบบานอีกเยท้าอารมณ์บองใส่ใส่ลาจันเตปีนั่งครูสาเมื่อรู้เพื่อเอากรุ๊ปคณีในเยแบบมิท่ารูปเพิ่มหน้าเตปีรุ่งเพิ่มคลังนะให้เมื่อตื้อบองนิมลรุ่งเตียงเป็นเปรย์ไปจัดจานบานจุนโปตึกดอลมาได้หนึ่งก้นอ้อยเพียงสกปรกละอ่อนผ่องได้แบบปริมาณนี่คือแต่เต่าหนึ่งเนี่ยนิ่งจันเก่านิมลขึ้นท่าบานสำราก้นดาวสวัสดิ์เพียบโจกจีมีสกปรกละอ่อนแต่งมาได้ดังก้นบานส่งโจรวมอภิสาโตอากุลปริมาณส่งบรรจบในอัตบัตใครนี้ยังมาตามดานลุมอัดในอัตบัตมติดบังฮันมกโกนใส่ระบาดในออกงาเกิดเหม็นไว้ตื้อตายดับประมุขน้ำปนตายเหม็นสำราสราสะอาดคลังมันจังเลอะมันจังลงจุ่มเตี้ยวใส่โต้จุ่มน้ำได้จะมาได้หนุ่มเตี้ยดัสอัดระมุดระบาดไตตาดาสำได้ลงจุ่มเตี้ยวใส่โต้จุ่มน้ำนั่งแน่จุ่มดวงระบายชั่วโมงในออกงาเกิดเหม็นขนมจะปีจัดมาเพื่อชนะหมดนี้บ้านบรรซอลตกจุ่มนองได้บทตราบทไตรจุ่มหนุ่มบนเนี้ยปัญหาตุ่มแน่ตุ่มนองระบาดเศรษฐีวัยเขมรในออกงาเกิดเหม็นนั่งไตตาดาสำได้แน่เนียงใส่โต้จุ่มน้ำกระรุมรู้จมูกคณีจะพัดไอประปุ่นดาวอัดคำปังก็เชียนสำราญจัดดักได้คณีโจรงกาจีพลอยกาในดาวชนะปีปอนดับพรำได้มีการประจองพระดังปีประมุกรัฐาปีบาลได้ไล่บาลยังกระเล็กหมกมือการปีเปย์ทำไมในเว้งเครื่องท่าบินมหาชนเจจราบันดักกาจับอารมณ์อย่างคลั่งแต่เลิกคนใส่ตีปีระบอบในออกงากระมิงนู่คือหยุดวันที่กระสู้แรงใส่ได้มีสำได้เมียนรุกสมรสรสอาดหนึ่งเมียนสมัติเพียบให้ปูเป็นตัดดาวเพียบทลายทโนมันข้อปีเอาปกมาได้หรือบอกล้วนนุเตจมูกนิรุตได้ในกาปีทั้งไงติดดับปรามคายธนูชนามปีปอนอภิปีกลองเตยทำไมนี้เกี่ยทั้งไงควบกุมนาดหรือบอกอยู่แบบเตยกัดสู่แรงใสน้องนุได้เก็บบานคืนในออกงากัดเมิงบานบังหอซาจุนโป้คนใส่ยางเหม็นในโดยชนะท้าเวหะโดยเจียกาปีมาสารมันได้ยื่นบานประรบควบกุมนาดรบกวนสุเรียงมุชน้ำบานกันลองพอดเตอร์อย่างเลื่อนหายทั้งไงนี้จะทั้งไงปิดไซรบกวนมาลองเตี้ยทั้งไงสกติดอกพรำไทยธนูชนามปีปอนประมุยคือจะทั้งไงดอกวิสัยวิสาบมพอดมุ้ยในชีวิตรบกยมกวนใส่ดำบงรบยื่นกัดสุเรียแรงใส่บานจับกุมนาดในขนมครูซารบยื่นยื่นจองจำจะบ้านนักเปย์เมื่อจำเห็นดับบงระบาดโกลนหายไอเลยนี้โกลนเตรียมคลุ้นรุจรอลหายดับใบเด็ดตัวบอดปีศาจทำไมเจจารันเตี้ยจมวยหนึ่งชั่นนำทำไมระบาดโกลนสุริยะโกลนใส่ดอสรสอาระบาดป่าเบียนอายุดับประมุชั่นนำเด็กไงนี่หายสุริยะเบียนพอบจำนางดาวสามเบียนไงกุมนัดโดยจำได้เกตเตะประบันดัดบนรันในหุ่นแสนได้ปรุบล้างขนมไงนี่ได้ในขนมชั่นนำมุนขยมจืดทาสุเรียงมีเพียบจากตุ้มยางฉาบเราฮะคนใจบ้องระบาดยืงบ้านโจรวมกันไปจุ่มอาชีวกรรมหนึ่งปฏิกาสาชีวกรรมจมูกขยมหนึ่งแผลเยื่อขยมรวมจมูกหนึ่งคนปล่อยจบ้องระบาดยืงสุลานิจกาจับดามเนื้อเอาไว้ดัดทำไมเอาไว้มุ้ยได้อจ่าจมูกหนึ่งดำนาวชีวิตดอกโจกจีได้หนึ่งปลอดบาปีสาวไอโก้ในทั้งไงทางมุกป้าเบียนโมตนาเพียบจมูกคนจีคลังสุเรียน้องเนียมจีไอพวกขยมขยมมันปรารถนาไว้กลายเปียไว้ดันออกบำเพ็ญสำราบกุลใจระบอกขยมดำไว้เอาก้อนตัวบานเป็นมูลชีวิตระบอกก้อนในชีวิตระบำปรุงทำมาปลเพียบวิจิมีนตุ่มนกเจ็ดเพียบสาวรอจุนนั่งเพียบเกาะกระได้กรุบตีคนไล่ได้ก้อนตัวดอลวิปัจเจเปวิลีดำเบียนดำไล่บำเพ็ญสำราบปุ่งยิงน้องเนียมจีเอาปกมาได้นั่งบองปอนระบอกก้นพูดไงนี้จะไงกุมนาระบอกก้นให้ปุ๋ยยังบินโมตนาเพียบจมูกกลงอย่างคลังยังสลายกลงจนเน็ตไอเรียทั้งไอควบกำนัดกลมรูปดับประมูชน้ำสุรีบ่าปริมาณในเกิดแต่ตอนนั้นกระจับรอมตะเลยกลงใส่บ้านแนวยางกระเหม็นบ่าเคยท่าอายุเติบโตดับประมูชน้ำนุเตบ่ามีดูสมราบ่าสะอาดเป็นกระมอมสะดวกได้เพื่อเอาโลกปกบ่าจะซาเหมือนดักปีหมอนนุเตอากุลปริมาณสำหรับการตามตาในอัตบัตไทยต่างๆ